안녕하세요 여러분. 오랜만에 영상을 찍게 되었는데요. 여기는 몽동이고 이제 영호가 소개시켜준 대로 이제 왔는데 너무 좋은 것 같아요. 여기 분위기가 너무 좋고 이제 인테리어도 너무 좋고 또 그 녹차 빙수도 맛있고 여기 여러분들 시간 되시면 여기 오는 거 이제 강추합니다. 그리고 오늘 이제 처음으로 이제 게스트 분이 오셨는데 처음으로 합방 이제 저 혼자 계속 했었는데 교회에서 이제 동안교회에서 마당 바르시고 또 이제 그 식물 카페에서 이제 바리스타이신 매니저이시고 또 이제 전영호님을 이제 모셨습니다. 여기 여러분 이제 좀 여기 좀 재밌으시죠? 네, 안녕하세요. 이거 잘라 주시는 거죠? 제가 여러분 편집을 잘 못해서 이거 아니 무슨 좀 그렇다면 이거 하면 이제 다시 찍어도 되고 계속 이어가겠습니다. 그러면 이제 전영호님을 모셨는데 이제 전영님이 유명한 그 채시 팬이라고 하셔가지고 그래서 이제 질문들 채시에 관한 질문들이 이제 좀 한 5개 정도 이제 준비했습니다. 이제 그래서 이제 근데 채시에 대한 질문부터 먼저 해야 될 것 같은데요. 얼굴이 안 나. 채시 그래도 계속 여기 너무 웃겨. 근데 어차피 이게 편집을 못하기 제가 편집을 못하기 때문에 그래서 끌 수가 없어가지고 여러분들 죄송합니다. 이해해 주시고요. 첫 번째 이제 지금 이제 택시팬 계기가 있으실 거요. 이제 택시팬 계기 이해하면 되나요? 택시팬 계기가 어떻게 됐는지. 저는 원래 축구를 잘 몰랐는데 아무래도 축구를 좋아하게 된 게 이제 중계를 시청하면서부터 좀 푸른색 계열의 이제 계통의 옷을 좋아하다 보니까 또 그때 마침 또 첼시가 잘하는 시즌이었어요. 근데 또 돈도 많고 선수 영입도 잘 되고 감독이 또 무리뉴였을 때 축구를 챙겨보기 시작해서 약간 흥미가 계속 높아지기 시작했죠. 그때부터 이제 쭉 첼시 경기만 봤던 것 같습니다. 그러다 보니 축구에 점점 관심이 가기 시작했고 나도 좋아하는 클럽 하나쯤은 있어야 되겠다 생각해서 첼시를 좋아하게 되었습니다. 근데 다시 찍어야 될 때 그 소리가 나오는지 몰라가지고 다시 찍어야 될 것 같은데. 다시요? 나오겠죠. 나오겠죠. 네, 체크 소리 음성을 체크를 안 해주고 미리 한번 다시 한번 해야 되는 거 아니야? 나중에 하세요. 다시 찍어야 돼. 아까 너무 무서워가지고.